안녕하세요, 오즈입니다. 오늘 방문할 곳은 서원릉에서 맛집으로 유명한 신호등 장작구이, 닭튀김으로 유명한 집이죠. 닭튀김이라고 해도 되나? 우선 한번 들어가 보겠습니다. 들어가면은 두 종류의 좌석이 눈에 띄는데 그 중에 편한 곳을 골라서 비어있는 곳을 찾아 앉으면 됩니다. 앉아서 기다리다 보면은 주문을 받으러 오는데 평균적으로 한 명에서 두 명당 닭 한 마리를 주문하면 됩니다. 평균 3명이 2마리 정도 먹으면 될 것 같아요. 아이고 죄송합니다. 지금 보이는 게 기본으로 나오는 참이고요. 소금과 겨자 소스, 매운 소스, 그리고 김치와 오뎅 국물이 기본으로 나옵니다. 저희는 2명이 방문해서 한 마리를 주문해서 먹었고 금액은 17,000원입니다. 닭튀김이 아니라 여기는 닭 장작구이였네요. 지금부터는 고뇌의 시간입니다. 음식을 기다리는 시간이 가장 지루한 시간이죠. 드디어 김이 모락모락 나는 닭튀김, 아니 닭 장작구이가 나왔습니다. 버섯 소스에 찍어 먹으면 돼요. 다 가져가. 껍데기가 진짜 맛있어. 껍데기가 바삭바삭해서 닭튀김인 줄 알았는데 실제로는 닭 장작구이였습니다. 그리고 보니까 가게 이름도 장작구이네요. 닭 속에 영양밥이 포함되어 있어서 영양밥을 먹고 바닥에 누룽지를 긁어 먹는 맛은 또 하나의 별미입니다. 이걸 지금 한 마리라고. 한 마리를 기록하구나 사람들이. 셋이서 한 마리씩 절대 못해요. 닭 한 마리를 다 뜯어 먹고 그 안에 있는 밥까지 모두 먹은 상태에서 또 다른 먹을 것을 찾고 있습니다. 닭 한 마리를 더 시켜야 될 수준인 것 같습니다. 바닥을 보이니까 아무것도 없는 바닥만 긁고 있네요. 숟가락이 갈 곳을 잃었습니다. 방문한 날이 평일임에도 불구하고 점포 내에는 굉장히 많은 손님들이 가득했습니다. 정말 소문난 맛집이 맞는 것 같긴 합니다.
오늘도 저녁 한 끼 잘 먹고 돌아가고 있습니다. 서울흥의 맛집 하면 떠오르는 신호등 장작구이. 장작구이 하면 떠오르는 곳이 서울흥일 정도로 이곳은 굉장히 유명한 맛집은 맞는 것 같습니다. 시간이 있으면 여러분도 한번 방문해서 식사를 해보시는 건 어떨까요? 오늘 리뷰는 여기서 마치겠습니다. 오지였습니다. 시청해주셔서 감사합니다.